ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. އައްސަލާމް ޢަލައިކުމް. ދޮންދޫނި ކޮންސަޓް އިޝްރާޤް 2022އަށް މަރުޙަބާ. މިއަހަރުވެސް ވަރަށް ހިތްގައިމު އައިޓަމްތަކެއް ފެނިގެންދާނެ އިންޝާﷲ. އަޅެ ހާދަ ބަނޑުހައޭ މިދުހާ، ކޮންއިރަކުންތަ ރޯދަ ވީއްލާ ގަޑި ޖެހެނީ؟ އެކަމަކު ޝާނާ، ރޯދަ ހިފައިގެން ހުރެ ކެއްކުރަން ޖެހޭނެއްނު. އާ ސޮރީ މިދުހާ، މާބޮޑަށް ބަނޑުހައިވެގެން ކެއްކުރަން ވެސް ހަނދާން ނެތުނީ. އެހެންވީމާ ޝާނާ ހަނދާން އާކޮށްލަން ކެތްތެރިކަމާ ގުޅޭ އައިޓަމެއް ގެނެސްދޭން މިއުޅެނީ. އެލްކޭޖީ ޖީގެ ކެތްތެރިކަން ބައްލަވާލައްވާ. އައްސަލާމު ޢަލައިކުމް ކުދިން. ކޮން އަކުރެއްތަ އިއްޔެ ކިޔެވީ؟ ޔާ އަކުރު. ޔާ އަކުރުން ފެށެނީ ކޮން އެއްޗެއް؟ އާންޓީ ޔާ ޔުމްނު. ބަލަ ކުދިން، އާންޓީ މި ބުނަނީ ޔާ އަކުރުން ފެށޭ އެއްޗެއް ބުނެދޭށޭ. ކުއްޖެއް ނޫނޭ. ޔާ، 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 އާންޓީ ޔޯގަޓު. ހުރިހާ ކުދިން އެއްފަހަރާ ވާހަކަ ދެއްކީމަ އާންޓީއަކަށް އަޑެއް ނީވުނު. މިފަހަރު ޖަވާބު ދޭން ބޭނުންވާ ކުދިން އަތް މައްޗަށް ނަގާފަ ބުނާނީ. އެންމެ ރަނގަޅު. ނޫނުން ފެށޭ އެއްޗެއް އެނގެނީ ކޮން ކުއްޖަކަށް؟ ނާޝި، ނިގޫ، ނަރުވާ. ކޮބާ އާންޓީ ބުނީމެއްނު އަތްމައްޗަށް ނަގައްޗޭ. އާންޓީ ފުރުސަތު ދެން ދެން ކެތްކޮށްލައްޗޭ. އާންޓީ ނޫނު ނޫޑުލްސް. އަޅުގަނޑަކަށް ކެތެއް ނުކުރެވޭނެ. މާ ގިނައިރު ވާނެ އާންޓީ ބުނުން ވަންދެން. ނޫނުން ނަގިލި. އާންޓީއަކަށް ރަނގަޅަށް ސާފެއް ނުވި. އާންޓީ އަޑެއް ނީވޭ. އާންޓީ! ކަންފަތަށް ތަދުވަނީ. އަޑުގަދަ ވަނީ. ކޮބާ؟ އެހެން ވެޔޭ އާންޓީ މި ބުނަނީ. ކޮންމެ ކުއްޖަކު ވެސް އެ ކުއްޖަކަށް ފުރުސަތު ލިބެންދެން ކެތްތެރިވާން ވާނެޔޭ. ދެން އަންނަ ދުވަހަކުން ހުރިހާ ކުދިން ވެސް މިކަމާ ދޭތެރޭ ވިސްނައްޗޭ. އައްސަލާމް ޢަލައިކުމް. ހިނގާ ދަރިފުޅާ އަވަހަށް ދަނޑަށް ދަމާ. މިހާރު ބައެއް ގަސްތަކުން މިރުސް ހުންނާނީ ދޮންވެ ފައްކާވެފަ. އަވަހަށް ބައްޕައާއެކު ދަނޑަށް ދާން ތައްޔާރުވެލާ. ބައްޕާ، ދޮންބެއާއެކު އަޅުގަނޑުމެން ވެސް ދަނޑަށް ގެންދާނަން ދޯ؟ އަޅުގަނޑުމެން ވަރަށް ދަނޑަށް ދާހިތްވޭ. އާ، އެހެންވީމަ ދަރިފުޅުމެން ދޮންބެއާއެކު ގޮސް މިރުސް ބިނދެދީ. ބައްޕަ އަރާމުކޮށްލަން ގޭގަ މަޑުކޮށްލާނަން. ދަރިފުޅުމެން ބިންނާނީ ދޮންވެފަ ހުރި މިރުސްތައް އެކަނި. އިނގޭ؟ ހިނގާ ދަމާހޭ، ދަނޑަށް ދަމާހޭ، މިރުސް ދަނޑުން ދޮން މިރުސް ބިނދެލަމާހޭ، މިރުސް ދަނޑުން ދޮން މިރުސް ބިނދެލަމާހޭ. އައްސާ، މިހިރީ މިރުސްގަހުގަ މިރުސްތައް އަޅާ ފުރިފަ. މިގަހުގަ އަދި ނެތް ދޮންމިރުހެއް. މީ ހުސް ރަމިރުސް. އާ، މިގަހުގަ ވެސް ނެތް ދޮންމިރުހެއް. އެހެން ދިމާލަކަށް ދާންވީ. ސާރާ، މިގަހާ ދިމާލަށް އާދޭ. މިހިރީ މިގަހުގަ މިރުސްތައް ދޮންވެ ފައްކާވެފަ. ނޫން، މިހާރު ލަސްވޭ. ދޮންބެގެ ދޮންވެފަ ހުރި ގޮސްތައް ހޯދާކަށް ނޫޅެވޭނެ. އެންމެ ފުރަތަމަ ޖެހުނު ގަހަކުން މިރުސް ބިނދެލާނީ. އާދޭ ކޮއްކޮމެން މިގަހުން މިރުސް ބިންނަން. ދޮންބޭ، ތިގަހުގަ ހުރީ ހުސް ރަމިރުސް. ބައްޕަ ބުނުއްވިއެއްނުން ދޮންވެފަ ހުރި މިރުސް ބިންނައްޗޭ. ދޮންބެއަކަށް ނުހުރެވޭނެ. ކޮއްކޮމެން ވެސް ދެން ބަލަން ނުތިބެ އަވަހަށް އާދެބަލަ ދޮންބެއާއެކު މިރުސް ބިންނަން. މިހާރު މިރުސް ބިނދެވިއްޖެ. ހިނގާ އަވަހަށް ދަމާ. މަންމާ، ބައްޕާ، މިހިރީ އަޅުގަނޑުމެން ބިން މިރުސްތައް. ވަރަށް މިރުސް އެބައޮތް. ތަކުރާ، ތަކުރާ، މަގޭ ދަނޑަށް ވާނެ. ކީކޭ ކައްދާ؟ ކިހިނެއްވީއޭ؟ ތަކުރާ، ބަލާލަބަ މީރަ މިރުސްތަކެއް. ސުބްޙާނަﷲ، ހާދަ ބޮޑު ގެއްލުމެކޭ މި ލިބުނީ. މީގަ ދޭނީ ވެސް ކޮން ރަހައެއް؟ އޭރު ވެސް ކޮއްކޮމެން ބުނީމެއްނު ދޮންބެ ގާތު ތި ގަހުގަ މިރުސް މާ ލަޔޭ. ދޮންބެ ލަސްވަނީ ކިޔާފަ ބިނދެލީއެއްނު. އާ، ދޮންބެގެ އެއްވެސް ކެތްތެރިކަމެއް ނުހުންނާނެ. އެކަމަކު ވާ ދަރިފުޅާ، ކިހާ ދެރަ. މި ގަންނާނެ މީހަކު ވެސް ނުވާނެ. ދަރިފުޅާ އަލީ ވެސް އާދޭ ބައްޕައާއެކު ދާން. ލައްބަ ބައްޕާ. ދެން ކީއް ކުރާނީ؟ ދެންވެސް ތަކުރު ގޮސް ތި މިރުސްކޮޅު ވިކޭތޯ ބަލާލަބަ. އަންނާނަން މި މިރުސްތައް ވިކޭތޯ ބަލާލާފަ. ދެން މި ޖެހުނީ މީތި ވިކޭތޯ ބަލަންށެއްނު. ބައްޕާ، އެތާ އެބަ ތިބި ތިން މީހުން. ހިނގާ އެމީހުން ކާރިއަށް ދާން. ވިއްކާ މިރުސް އެބަހުރި. ކުޑަ މިރުހެއް 5 ރުފިޔާޔަށް، ބޮޑު މިރުހެއް 10 ރުފިޔާޔަށް. މިތަނުން މިރުހެއް 5 ރުފިޔާޔަށް، 10 ރުފިޔާޔަށް ތި ވިއްކަނީ. އާ، މީ ދެންމެ ބިން ތާޒާ މިރުސް. ތީ ޅަ މިރުހެއްނު. ކާކު ތި މިރުސް ގަންނާނީ؟ ބައްޕާ، ދެން ކިހިނެއް ހަދާނީ؟ ކައްދާ، މި ގަންނާނެ އެކެއްވެސް ހަމަ ނުވިޔޭ. ކިހާ ދެރަ. ކޮބާ ދަރިފުޅާ، ކިހާ ދެރަ. އޭރުވެސް ރަނގަޅަށް އަޑުއަހާފަ އެގޮތަށް ކަން ނުކުރީމަ ވީ ގޮތް. ކައްދާ، އަންނާނަން ދަނޑާ ދިމާލަށް ގޮއްސާފަ. އާ. މަންމާ، މަންމާ، ބަނޑަށް ތަދުވަނީ. ވަރަށް ބޮޑަށް ތަދުވަނީ. ދަރިފުޅު ބަނޑަށް ތަދުވަނީތަ؟ ހިނގާ އަވަހަށް ޑޮކްޓަރަށް ދާން. ވަރަށް ބޮޑަށް ތަދުވޭ. ދަރިފުޅުމެންނޭ، ކޮއްކޮ ބަނޑަށް ތަދުވާތީ މަންމަ މިދަނީ ހޮސްޕިޓަލަށް ދާން. ބައްޕަވެސް މިވަގުތު ގެޔަކު ނެތް. އެހެންވީމަ ދަރިފުޅުމެން ހިނގާ މަންމަޔާއެކު ދާން. އާ، ހިނގާ އަވަހަށް ދާން މަންމާ. މަންމާ، މީ ހާދަ ދިގު ކިއުއެކޭ. ނަންބަރު ޖެހޭނެ އިރެއްވެސް ނޭނގެ. އެކަމު ކިހިނެއް މިހާ ގިނައިރު މިތާ ކޮޅަށް ހުންނާނީ؟ ކޮއްކޮ ބޭހެއް ދިނީމަ ރަނގަޅުވާނެ. އެކަމަކު ދަރިފުޅާ، ޑޮކްޓަރަށް ނުދައްކާ ކިހިނެއް ބޭސް ދޭނީ؟ ރަނގަޅުވާނެ މަންމާ، މިއޮތީ މި ކިއު އޮތް ވަރު. ދެން ހިނގާ ގެޔަށް ދާން. އަޅުގަނޑުގެ ރައްޓެހި ކުދިން ވެސް މިހާރު ކުޅެން އަންނާނެ. ސާބަސް ދޮންބެ، މަޑުކޮށްބަލަ. ތެދެއް ދޮންބެ، ރީތިކޮށް ހުރެބަލަ. ނިކަން ކެތްތެރިވާން ދޮންބެ ދަސްކޮށްބަލަ. މަންމާ، ގައިވެސް އެބަ ކަހާ. ފޫހިވެސް ވޭ. ދެން ނުހުރެވޭނެ. އެކަމަކު ދޮންބެ، މަޑުކޮށްލަބަ. ދެން ނުހުރެވޭނެ. ދާން ބޭނުން ވަނީ. މަންމާ، ހިނގާ ދާން. އެބަހުރިތަ ބަނޑަށް ތަދުވާތީ ކާނެ ބޭހެއް؟ އާ، އެބަހުރި. މި ކާލާ، މިކަން އަވަހަށް ރަނގަޅުވާނެ. މިއޮތީ ބޭސް، އަވަހަށް ބޯލާ. ކޮއްކޮ ދެން އަރާމު ކޮށްލާ. ދޮންބެ މި ދަނީ. ދޮންބެގެ އެކުވެރިންނާއެކު ގޯތިތެރޭގަ ކުޅެލަން. ދަރިފުޅާ، ދަރިފުޅާ، ކޮއްކޮ ވަރަށް ބަލިވެއްޖެ. އަވަހަށް އާދެ މަންމަޔާއެކު ހޮސްޕިޓަލަށް ދާން. ކޮންމެހެން އެންމެ ފަހުން އަހުމަދަށް ދިނީ. އަހުމަދު ބަލިވެ އުޅޭތީ ބޭސް ފިހާރައިން ބޭހެއް ގަނެފަ ދިނީ. ކީއްވެ ޑޮކްޓަރަށް ނުދައްކާ ބޭސް ދިނީ؟ ހޮސްޕިޓަލް އައިއިރު ވަރަށް ކިއު ދިގު. އެހެންވެ ބޭހެއް ގަނެފަ ދިނީ. ޑޮކްޓަރަށް ނުދައްކާ ބޭސް ދޭކަށް ނުވާނެއްނު. މިހާރު އަހުމަދުގެ ހާލު ވަރަށް ސީރިއަސް. ވަރަށް ފަރުވާތެރިކަމާއެކު ގަޑިން ގަޑިން ބޭސް ދިނުމުން ރަނގަޅުވާނެ، އިންޝާﷲ. މަންމާ، އަޅުގަނޑަށް ކެތްތެރި ނުވެވުމުން މިހެން މިވީ ދޯ؟ އަޅުގަނޑު މިއަދު ވަރަށް ދެރަވެއްޖެ. އަޅުގަނޑަށް މިހާރު ވިސްނިއްޖެ. ދެން އަބަދުވެސް ކެތްތެރިވާން މަސައްކަތް ކުރާނަން، އިންޝާﷲ. ދަރިފުޅަށް ކޮންކަމެއް ވިސްނުނީ؟ ހުރިހާ ކަމެއްވެސް ކެތްތެރިކަމާއެކު ކުރަން. ޓީޗަރު ސުވާލު ކުރުމުން ޖަވާބު ދިނުމުގަ ފުރުސަތު ލިބެންދެން ކެތްތެރިވެގެން ހުންނަން ދަސްވި. ކެތްތެރިކަމާއެކު މިރުސް ބިނުމަށް ކިއުއެއްގަ ކެތްތެރިވެގެން ހުންނަން ދަސްވި. ދަރިފުޅަށް ވިސްނުނީތީ މަންމަ ވަރަށް އުފާވެއްޖެ. ހުރިހާ ކުދިންވެސް ކެތްތެރިވާން ވާނެ. ކެތްތެރިކަމަކީ ﷲ ތަޢާލާ ލޯބިވެ ވޮޑިގަންނަވާ ސިފައެއް.